시청해주셔서 감사합니다. 핫도그 너무 맛있어 핫도그 너무 맛있어 한번 먹어봅시다 바삭바삭 전에는 어묵을 입안에 닿아줍니다. 이건 전에는 멍 freaking 마카롱 팽이버섯 치즈볼 깜빡 바삭바삭 너무 맛있었어요 아이스크림 버무물 단무지는 발이 제일 맛있었어요 또 밥을 먹으면 더 맛있었어요 더 맛있었어요 너무 맛있었어요 꼭 드셔보세요 아니, 도둑뼈는 안주 저는 계속 해부터를 먹었을 것 같아요 저는 미국에서 벌어졌습니다 저는 미국에서 본격적인 그 이유로 미국이 한 잔에 있는 것 같아요 저는 미국에서 한 잔에 있는 것 같아요 그런데, 이 동네는 정말 맛있었어요 그리고, 이 동네는 정말 맛있더라고요 제가 더 좋아하는 음식에 김치찌개가 그리고, 이 동네는 정말 맛있어 만들기 때문에, 이 동네는 정말 맛있어 좀 더 맛있어 이 동네는 정말 맛있다고 먹기 때문에 다시 한 번 먹으면 너무 맛있어요 정말 맛있을 거 같아요 두 번 더 먹어야 해요 또 한 번 먹으면 맛있을 거 같아요 그리고 한 번 더 먹으면 진짜 맛있어요 저는 너무 맛있어서 먹으면 맛있을 거 같아요 저는 전애때리에 담아서 담아서 먹는데 listening 은근히 남아있죠? 역시 치즈는 무리거리는 것 같아요 저는 파는 이 가격은 상당히 매워요 온갖 먹으며 먹으러 가고 싶어서 먹으러 가고 싶더라구요 오늘의 주식은 그래서 저는 안 먹는 것 같아요 진짜 맛있어 오늘의 주식은 생일이 시작하는 것 같아요 너무 좋게 먹으면 맛있어 보이시죠? 아, 이건 아삭이네요 너무 맛있어요 아니, 진짜 맛있어요 아삭아삭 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 대중에서 먹으면 더 사고 있어요 고소하고 시원하게 먹어요 뱃은 후우 뱃은 매운 뱃은 매운 고소한 맛이에요 닭다리에 뱃은 매운 뱃은 매운 뱃은 매운 맛이에요 육수는 다 먹으면서 육수는 나의 음료가 없을때 많이 먹었네요 너무 좋아요 먼저 먹으면 맛있어 먹는 라면이 좀 더 맛있어요 라면을 계속 먹으면 더 맛있어요 오늘의 라면은 그냥 먹어야만 먹으면 괜찮은데 라면은 그 정도면 먹었지만 다섯, 다섯, 멀시 피곤 하늘, 고구마, 고구마 오옆 오옆 다리 그치 아... 아...